ও যেন ভাই পাগলি করি যেন না লুয়ায়, যে ঘূর্ণিঝড় পরিস্থিতি অইছিল দেখিছলায়, নৌকা তো ডুবি গেল অনে। দেখলাম। এর লাগি তো ঘুরিয়া গেলাম। তার বেটারে তো আর পাইলাম না, তুকাইয়া পাইলে তো লইলাম অনে। কার কথা কইরা রে বো? ও এক পীর আছলা রে বা তাইন, বুঝছো না নি? আমরারে রাখিছইন নৌকা কান্তাত, আমরা তানরে তুলার লাগি, বুঝছো না? এখন আমি তানরে আগেও নিতাম, বুঝছো না নি? তাইন আমারে ভাড়া দিতা না, তাইন দৌড়াইয়া যাইতা গিয়া, বুঝছো না? এর বাদে তানরে আমি, বুঝছো না, আমার রাগ উঠি যায় মাথাত, তানরে এখন আর আমি আর নেই না, বুঝছো না নি? ই পীররে। তাইন এমন এক পীর, বুঝছো না নি? তানর মনে অইলো খোয়ায় নৌকা উকা মনে অইলো ঘূর্ণিঝড়র মতো খালি সমুদ্রর লাখান, মানে বুঝরা না নি, ও ফাকির, ও ফাকির, ও ফাকির করি আমার নৌকা আনতা ডুবাইল চলো, বাদে তানরে নেওয়াত আইছি, এখন বর্তমানে তানরে আমি তুকাইয়া পাইরাম না। ও আচ্ছা। মানষর গেছে হুনছি রে বো, ই বুলে খুব এক গরম একজন পীর, মুরব্বি মানষে ইতা গপ করইন। তাইন বুলে বাঘে সোয়ার অইয়া আইছে। অইতে পারে রে বো, এদিন যে আমরা যে তুফান দিছে, পানিয়ে যে এমনে করছে, নাও তো এমনে এমনে করছে না। যদি আমরা মানিলতাম, তাহলে তো ইলা করলো না। ইখান তো ঠিক আছে। জিনিসটা কিন্তু আমি তো ভাই, তানরে আমি লই না রে বাবা, তাইন আমারে 20 দিন মনে অইলো না ঠেকাই গেছইন গিয়া, 21 নম্বর দিন আমি তানরে নিয়ার না রে বাবা। না, না, ইলা দেখিও, ইলা যে করিও না। ইলা মনে অইলো আর ঘটনা ঘটিছে না, তানর বাদে কেরামতি আমি দেখিয়া বুঝিলিছি। যেছা হোক, নিয়োগি, ভাড়া থাকে না, লইয়া যাইওগি। এখন জানি ভাই, আচ্ছা ঠিক আছে ভাই, আপনার কওয়ায় আমি নিমুগি, এখন আমি তানরে তুকানিত আইছি ভাই, তানর গেছে মাফ চাইতাম এখন আমি। দেখো, বাদি আটিয়া দেখো, পাওনি। জুয়া দেখমু, আইছি যে জাগাত দেখমু বাইরে। ও, আমরা এদিনকুর মাঝি ওগু দেখিয়ার হনো ওয়াত বা, ও দেখো। হ্যাঁ। ও যে নৌকা উল্টিতো আছলো, কাহিনীর মাঝি ওগুরে মাতাইয়া যাই বিষয়টা। আচ্ছা, সমস্যা না, আসো। কি অবস্থা ভাই, ভালো আছেন? আসসালামু আলাইকুম ভাই, কিতা তুমি আছলা না নি এদিন মাঝি বাবু নৌকা? ও ভাই। কিতা খবর? জি না তো। এদিন ই পাগলে কে আছলো, পাইছলায় নি আর? ভাই, আমি অখন বর্তমানে তানরে তুকানিত আইছি, তান কাছে আমি মাফ চাওয়াত আইছি, বুঝছো না নি? এদিনকুর ঘটনা অইলো কি, খুব লম্বা এক ঘটনা অই গেছে এদিন ভাই। না, তো যে ডর দেখাইছো বা তোমার নৌকাত তুলিয়া, ইলা জানলে তো উঠলাম না অনে। ইলা তো ভাই, আমি তো জানতাম না, তো তানরে আইজ না লইলে মনে অইলে অইবো করি, বুঝছইন? এর বাড়ি কানো? তানর বাড়ি আমিও জানি না রে বাবা, তাইন কুনবা তানি আইয়া উজান ফাট্টিতে আইয়া তুমি উঠছইন। সব সময় মাঝি? সব সময় আমি থাকি। আর তুমি জানো না? আপনি তো একটা ভুল করে ফেলছেন। জি, এখন আমি তানর গেছে আমি ক্ষমা প্রার্থী, বুঝছো না? আমি তানর গেছে এখন ক্ষমা চাওয়াত আইছি বর্তমানে তানর অনো। কারণ আমাদের তো অবস্থা সেদিন দেখা অইছে নি তানর লগে? জি না, দেখা অইছে না, একটু পরে তাইন আইরা দিন, আমি একজন লোকরে জিকার করছি। কোন জায়গায় দেখা? ও তো অনো আইবা তাইন, আজকে আবার আইন নি, সব সময় সব সময় অনো আইন তাইন। হ্যাঁ, তাইলে অপেক্ষা করতে তাইন। জি, জি, অনো বুয়াতে লাগে আমি আপনাকে অপেক্ষা। পাইলে তো মাফ চাই নি। জি, মাফ চাই, জি। তাইন প্রতিদিন এই সুরমা নদী বায়, তাইন প্রতিদিন দুপুর টাইমে আইন। দুপুর টাইমে আইন প্রতিদিন আইয়া অনো আমরা বর্তমানে, আমি অনো বর্তমানে বুয়াত আছি, তানর বার চাইরাম হুজুরর, বুঝছইন না নি তাইন? প্রতিদিন আইন তাইন। এখন বর্তমানে বার চাইরাম, 5 মিনিটর ভিতরে তাইন অবশ্যই আইবা ইনো, বুঝছইন? মানে প্রতিদিন এই টাইমে ইনো আসা যাওয়া করইন? প্রতিদিন, প্রতি টাইম আইন এই সুরমা নদীর ঘাটে। ঠিক আছে, আচ্ছা, ঠিক আছে, আপনি বসেন, বসে ওয়েট করেন। আমরাও থাকি, একটু দেখা করিলিমু। আমরা তো আছি, সমস্যা নাই। উনি যদি অসুবিধা নাই, আপনারাও আমার কান্দাত বইয়া তো আজব লোক, উনার সাথে দেখা করাটা আমরার লাগি উত্তম। তে তো বসেন ভাই, 5 মিনিট বসেন। না, ওই সাইডে যাবো। জি, আচ্ছা। ওইদিকে কাজ আছে, আপনি ওইখানে বসেন। জি, আচ্ছা, ঠিক আছে। উনি যদি আসেন, তাহলে ওনার কাছে মাফ চাইয়ে নেন। জি, আচ্ছা। আপনারাও একটু আসেন। হ্যাঁ, আমরা আছি, আমরাও থাকমু, সমস্যা নাই, আমরাও দেখা করিয়া যাইমু ওনার সাথে। জি, আচ্ছা, জি। আর গেলাম। আচ্ছা, আচ্ছা, ভাই, ঠিক আছে, রাখো। আল্লাহ হাফেজ।